กราบทักทายสบายดีและสวัสดีเอฟซี พ่อแม่พี่น้องหมู่เพื่อนเบิดทุกคนทุกท่านเด้อ บ่ว่าสิเป็นพี่น้องฝั่งไทยฝั่งลาว หรือต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องยูทูบตู้คำปันสุข พี่น้องเอ้ย เอา ทักทายกันยามค่ำๆ เนาะ บรรยากาศก็ร้อนๆ จักหน่อยหนึ่งพี่น้องเอ้ยเนาะ มาเจอมาพ้อกันมื้อนี้พี่น้อง เรื่องราวก็บ่มีหยังหลายเนาะ เดี๋ยวจะปรึกษามื้อนี้ หรือว่าไขข้อสงสัยของตู้คำเนาะ แล้วก็อยากถามผู้ที่ฮู้เกี่ยวกับแบบนี้ เรื่องนี้พี่น้องเอ้ยเนาะ ขออนุญาตดื่มน้ำก่อนหน่อยหนึ่ง กำลังต้มมาม่าพี่น้องเอ้ยเนาะ เบิ่งก่อนเด้อพี่น้อง ขออนุญาตเบิ่งน้ำก่อน กำลังเดือดพี่น้องเอ้ยเนาะ หม้อกาน้อยหนึ่งเนาะ เสียบไฟฟ้า บ่มีหม้อต้มแก๊ส ก็ต้มมาม่ากินมื้อนี้พี่น้อง บ่มีหยังหลายเนาะ พดแฮงเลยพี่น้องเอ้ยเนาะ แป๊บหนึ่งเด้อพี่น้องเด้อ อ่ะ พี่น้องเอ้ยเนาะ ต่อ ไปปรุงหม้อต้มมาม่า อย่ามันไหม้พี่น้องเอ้ยเนาะ เอา เรื่องราวมื้อนี้พี่น้องเอ้ยเนาะ ก็สงสัยมาดนเลย อันนี้คือถามผู้ที่เพิ่นเรียนรู้กับเรื่องนี้ หรือเพิ่นที่บ่ฮู้ก็บ่เป็นหยังเนาะ หรือว่าเพิ่นที่ฮู้ก็ขอความคิดเห็นเนาะ แล้วก็บอกตู้คำแหน่พี่น้อง เพื่อเป็นความรู้เนาะ คือจั่งซี้พี่น้องเอ้ยเนาะ ตู้คำก็เคยไปถ่ายเทื่อหนึ่ง แล้วก็ตู้คำเห็นทางยูทูบบ้านเฮาเนาะ บ้านโคกใหญ่เนี่ย ช่องหนึ่งเพิ่นได้เอาลงไว้ คือมันมีจริงพี่น้อง พ่อแม่เนี่ยเป็นคนลาว เป็นลูกชาวไร่ชาวนาชาวสวน ผิวนี่ก็ผิวดำคล้ำหั้นแหละเนาะ พ่อกับแม่ก็เป็นคนลาวนี่แหละพี่น้อง แต่ลูกเกิดมานี่พี่น้อง ลูกเกิดมาเนี่ย สองสามคนนี่นะ คือบ่คือพ่อแม่แล้วก็บ่แม่นลูกเราอีก เป็นฝรั่งเลยอะพี่น้อง เป็นฝรั่ง ผิวเนี่ยดอน ผมนี่ก็แดงแบบฝรั่งเลยนะพี่น้อง ซึ่งตานี่ ตาเพิ่นนี่สิหิบตลอด เพราะว่าเพิ่นว่าแพ้แสง แสงอาทิตย์ แสงแดดเนี่ย แสงแฮงนี่สิแสบตาเนาะพี่น้อง ตอนไปครั้งแรกคิดว่าลาวเนี่ยไปเอาลูกฝรั่งมาเลี้ยง คิดว่ามันเป็นเรื่องจริงหรือบ่จริงเนาะ หรือว่าลาวไปเอาลูกฝรั่ง ไปสมมาเอาลูกฝรั่งมาเลี้ยงบ่ หรือว่าเกิดจากลูกจากแม่พ่อของลาวเองที่ลาวทำ เกิดขึ้นมาด้วยตัวของลาวเองจริงหรือบ่พี่น้องเอ้ยเนาะ เพราะว่ามันแทบสิบ่อยากเชื่อน่ะ ถ้าผู้ใดที่บ่เห็นคลอดกับหูกับตานะพี่น้อง ลูกฝรั่งเลยเนี่ยพี่น้อง ดอนขาวไปเบิดเลย ผมนี่ก็สีทอง ทองคักแน่นี่พี่น้องเอ้ยเนาะ เดี๋ยวจักหน่อย เดี๋ยวตู้คำจะพาไปเบิ่งเนาะ ว่ามันแม่นอีหลีบ่ ที่ตู้คำเว้านี่เนาะ พ่อแม่นี่เป็นคนลาว ลูกชาวไร่ชาวนาชาวสวน แต่ลูกสามคนออกมาเนี่ย ดอนเบิด คล้ายๆ ควายดอน งัวดอน ควายดำนี่นะ ควายดำ ควายดอนนี่แหละพี่น้องเอ้ย สามคนเด้ ผู้หญิงหนึ่ง ผู้ชายสองนี่แหละพี่น้องเอ้ยเนาะ ผู้หญิงหนึ่ง ผู้ชายสอง ตู้คำเลยอยากถามเอฟซีว่ามันเกิดขึ้นจากหยัง และทุกคนน่ะคิดว่ามันมีจริงบ่เนาะ แต่ว่าเฮาไปเห็นมาแล้ว มีพี่น้อง แต่บ่ฮู้ว่าสิเป็นอันลูกลาวแท้บ่เนาะพี่น้อง ปกตินี่เนาะพี่น้อง ขออนุญาตนำเนาะ การมีเพศสัมพันธ์กันเนี่ย ถ้าไปมีกับฝรั่งหรือมีกับคนประเทศนอก จิโก หรือว่าคนสูง คนต่ำ คนดำเนี่ย ออกมาเนี่ยมันต้องบ่คือผู้นั้นก็ต้องคือผู้นี้ ต้องผสมกันอยู่แล้วพี่น้องเอ้ยเนาะ แต่ว่าเรื่องนี้น้องผู้นี้นี่บ่ผสมหยังเลย ออกไปทางฝรั่งเบิดพี่น้องเอ้ย ออกไปทางฝรั่งเบิดเลยเนาะ ตู้คำหรือว่าทุกคน เอฟซีเนี่ย ก็อาจจะได้ชมได้เห็น คิดว่ามันเป็นเรื่องจริงบ่ คิดว่าลูกลาวแท้บ่ หรือว่าบ่แม่นพี่น้องเอ้ยเนาะ เพราะว่ามันบ่คือกันเลยพี่น้อง หลายๆ คนก็เข้าไปถ่ายไปอัปเดตก็คือสิเห็นเนาะ ถือว่าเป็นเรื่องแปลกบ่ หรือว่าบ่แปลก เป็นเรื่องแปลกหรือบ่แปลกพี่น้อง หรือว่าเป็นเรื่องที่เป็นเรื่องปกติในโลกมนุษย์เฮา หรือว่าบ่เป็นเรื่องปกติพี่น้อง หรือว่าจั่งใดเนาะ เพราะว่าเฮาก็บ่เคยเห็นดอกเนาะ จนมียูทูบเบอร์ขึ้นมาเนาะ ตามยุคตามสมัย ก็ได้ไปพบไปเจอพี่น้อง อยู่ลาวเด้พี่น้อง อยู่ประเทศลาว แล้วก็อยู่บ้านที่แบบว่าห่างไกลในเมืองใดๆ พี่น้องเนาะ ไปเห็นก็จน โอ้ บ่น่าเชื่อ ตู้คำก็บ่เชื่อเลยว่าเป็นลูกลาวแท้เนาะ คิดว่าลาวบ่ไปขอมาเลี้ยงแน่นอนแบบนี้ว่าเนาะพี่น้อง แต่ก็ถามปรึกษาถามลาวแท้ ลาวก็ว่า แม่ ลูกข้อยแท้ๆ นี่ ลาวว่า คลอดออกมาในท้องข้อยนี่แหละ ลาวว่า แต่ว่าตอนออกมานี่สีแดง กระโตนกระโตนี่แดง ลาวว่าพี่น้อง แดงเบิดเลย ออกมาได้พี่น้อง คนเดียวยังพอว่าได้พี่น้อง สามคนแบบเดียวกันเบิดเนาะ คลอดแรกๆ นี่ โตแดงคือลูกนกนี่แหละพี่น้องเนาะ โตแดงๆ แต่ว่าปกติเด็กทารกคลอดออกมานี่ก็แดงอยู่แล้ว แต่ว่ามันสิแดง แดงแบบ แดงคนละแบบ แดงบ่คือกันหั้นนะพี่น้อง แดงบ่คือกัน อันนี้อาจสิแดง แดงเบิดเลย จักแดงเบิดทั้งโตเลยนะ ลาวว่านะพี่น้องเนาะ เอา สำหรับเคสนี้ เรื่องนี้ มีไผตอบได้และฮู้แน่เนาะ เกิดจากอิหยังพี่น้อง เกิดจากกรรมหรือเกิดจากบุญชาติที่แล้ว เพิ่นให้เจ้ามาเกิดเป็นคนสีผิวนี้ หรือเป็นคนแบบนี้ ตานี่ก็หิบตลอด เบิ่งแจ้งบ่ได้พี่น้อง ถ้าแจ้งแฮงนี่บ่ได้ เกิดจากกรรมจากบุญวาสนาหรือว่าจั่งใด หรือว่าเกิดจากการเพศสัมพันธ์ผสมน้ำอสุจิรวมกัน หรือว่าเกิดจากบุญกรรมที่ตู้คำว่าหั้นแหละพี่น้องเอ้ยเนาะ โดยรวมแท้แล้วนี่ ปัจจุบันหรือว่าแต่พ่อแต่แม่เฮามานี่ มีเพศสัมพันธ์กันเนี่ย มันต้องบ่คือพ่อก็คือแม่ ผิวบ่คือแม่ก็คือพ่อเนาะ ไปผสมกับสีผิวคนดำก็ได้ดำ แต่นี่พ่อแม่เป็นลาวเบิด นี่แหละเนาะ สิว่าทำให้ตู้คำ โอ้ มันแม่นบ่ เรื่องจริงบ่ ตอนแรกตู้คำบ่เชื่อเด้พี่น้อง คิดว่าลาวเอามาเลี้ยงเนาะ หลายๆ คนไปนำกันก็ว่าบ่เชื่อ คิดว่าลาวเอามาเลี้ยงแท้ๆ เนาะ แต่ลาวก็ยืนยันว่าเป็นลูกลาวแท้ๆ ลาวคลอดออกจากท้องลาวเลย ลาวว่านะพี่น้อง บ่ได้เป็นไปเอาผสมพันธุ์กับไผ ลาวว่าเนาะ ไปชุดนั้นเนาะพี่น้อง ไปถามเว้าหยอกลาวหั้นนะ บ่แม่นแม่ไปมีหยังกับฝรั่งบ่ หรือว่านั่นบ่ ลาวก็หัวพี่น้อง ลาวก็หัวซื่อๆ เนาะ ลาวว่า โอ้ย บ่มีดอก ลาวว่า แต่ก็จริงนะพี่น้อง เพราะว่าลาวอยู่ก็ไกลในเมืองอยู่ เป็นทางแดง แล้วก็บ่มีแต่ครอบครัวนี้ได้พี่น้อง อยู่แถวบ้านหนองเป็ดบ่พี่น้อง บ้านหยัง บ้านหนองเป็ดหรือบ้านศรีวิไลวะ อาจสิเป็นบ้านศรีวิไลพี่น้อง หรือแถวดงน้อยนะ แถวบ้าน แถวดงน้อย แถวหนองเป็ดนี่นะพี่น้อง มันก็มีคือกัน ทีนี้ตู้คำได้ไปสัมผัส ไปใกล้ไปเจอเลยเนาะ ไปจับ ตู้คำเคยถ่ายลงอยู่ เคยเห็น มีอีก แล้วก็มีหลาย อยู่ในประเทศไทย ประเทศลาว อาจจะมีคือกันพี่น้อง ตู้คำเคยเห็นแต่คนลาวเอากับจิโก คนไทยเอากับฝรั่ง ได้ลูกออกมาก็เป็นลูกครึ่ง จะออกไทย ออกฝรั่ง ออก ขี้โก มันจะไปทำนองนี้นะ ตู้คำก็มีหลานที่อยู่ยโสนี่เนาะ หลานลูกของน้องสาวแม่ของตู้คำหั้นนะ ก็ได้ผัวจีน คนจีน ลูกออกมาก็คล้ายๆ คนจีนเด้ ผสมกันเนาะ คนอีสาน ออกมาก็แบบคนจีนเลย ตาสั้นเดียว ตาตี๋ๆ ตาตี๋ๆ นะ คนจีนเลยแหละพี่น้องเอ้ย เนี่ยมันจะออกมาแบบนี้เนาะ แต่นี่บ่พี่น้อง คล้ายๆ แบบลูกฝรั่งเลย กว่าฝรั่งอีก ขาวนวลผมแดงพี่น้องเอ้ยเนาะ เอา คลิปนี้ประมาณนี้เนาะ ตู้คำก็บ่มีหยังหลาย แค่สงสัยแล้วก็อยากฮู้ว่ามันเกี่ยวกันบ่กับการผสมพันธุ์ หรือว่าการมีเพศสัมพันธ์กับคนต่างชาติ หรือคนผิวสีเนี่ย ลูกมาแล้วสิเป็นจั่งใด เกี่ยวกับน้ำอสุจิบ่พี่น้องเอ้ยเนาะ อสุจิบ่หั้นนะ เกี่ยวกันบ่เนาะพี่น้อง ไผฮู้หรือว่าไผฮู้จัก หรือไผชำนาญเรื่องนี้ก็ขอคำปรึกษาและสอนเป็นความรู้ให้ตู้คำแหน่เด้อพี่น้องเอ้ยเนาะ เอา ก็ประมาณนี้ คลิปนี้ก็บ่มีหยังหลาย ถ้าตู้คำเว้าผิดพลาดประการใดเนาะ ก็กราบขอโทษขออภัยนำหลายๆ พี่น้องเอ้ย แต่ตู้คำอาจสิเว้าผิดพลาดบ่ชัดเจนเนาะ ก็ขอโทษนำอีหลีพี่น้อง มีแต่ว่าคลิปนี้ก็ฝากไว้ส่ำนี้ บ่มีหยังหลายเนาะ ขอความคิดเห็นและขอความรู้จากทุกคน ผู้ที่ฮู้หั้นแหละเนาะพี่น้อง บ่ฮู้ก็บ่เป็นหยัง หรือว่าไผฮู้แล้วก็บ่อยากบอกตู้คำก็บ่เป็นหยังเนาะ ตู้คำก็จะสงสัยอยู่แบบนี้แหละพี่น้อง เอา ท้ายนี้สุดนี้ก็สิได้ขอตัวจบอำลาพาจากพ่อแม่พี่น้องไปเนาะ ก็คือสิได้กล่าวคำว่าสำบายดีและสวัสดีครับ